일반적인 구들방에는 이러한 모양으로 놓지는 못하지만은 옛날에 우리 그 주거 문화를 보면은 봉당이라는 제도가 있습니다. 봉당이라는 그 방도 아니고 바깥도 아닌 그런 인축 동거형 그런 주택에 이런 봉당이라는 그런 구조가 있는 것입니다. 이 봉당에서는 바닥에다 멍석을 깔고 거기에서 밥도 먹고, 또 봉당에서 한쪽으로는 소 마구간이 있어서 소죽도 썰어서 바로 갖다 주고, 또 봉당에 앉아서 나물도 다듬고 이렇게 하는 그런 거실 같은 그런 공간을 옛날 우리 주거 문화에서 봉당이라고 했습니다. 그래서 속담에 봉당 빌려주니 안방 내놔라 한다, 그런 말도 있듯이 방은 아니지만은 겨울에 눈비바람을 피할 수 있는 그런 공간이고, 또 여름에는 거기에서 잠도 자고 앉아서 놀기도 하고 이렇게 하는 그런 공간을 봉당이라는 것입니다. 그런 구조에는 그냥 아궁이만 만들 것이 아니라 이 벽난로식으로 해가지고 로스터를 놓고 해가지고 위에 벽난로식으로 하면은 이 연기가 화열과 연기는 고래 속으로 들어가고, 또 이 너무 이게 높으면 방 높이와 봉당 높이가 너무 높으면 안 되기 때문에 반드시 고래 속에 냉섭에 의해 가지고 이 아궁이로 그 연기가 내치는 것입니다. 그런 내치는 것을 봉당 실내로 나오지 않게 하기 위해서 아궁 윗 입술에다가 이 관을 이렇게 매설 해 가지고 일단 1차적으로 아궁의 화열과 연기는 윗목 고래 속으로 가게 하고, 또 거기 미처 밀지 못하는 연기는 이 내치는 연기만큼은 이 아궁 윗 입술 그 공간에다가 관을 매설해 가지고 밖으로 이렇게 연기를 일부분 빼게 되면은 이 봉당에서도 조리할 수 있고, 또 벽난로 같이 모양 좋게 볼 수도 있고, 또 여기서 차도 끓이면서 함과 동시에 방에 화열이 들어가서 방도 떠시게 되는 그런 구조가 벽난로 구들방, 이것은 역출연통이라 이렇게 이름을 붙여봤습니다.